जोहार राउंड मन देखा था सादरी लाइव मैं रोशनी राउंड मन के स्वागत करा थी सादरी लाइव में। पैसा जेकर खातिर इंसान का नहीं करेला। केखनो केखनो गरीबी और पल भर के राग इंसान के इतना अंधा बनाई देवेला कि वो अपन खून के रिश्ता के भी भुलाई जाएला। कैसन गरीबी और अभाव के चलते इंसान के भीतर के शैतान जाग उठेला और एक हंसता खेलता परिवार उजड़ जाएला। इस संदर्भ में आवा देखबो सादरी लाइव के एक विशेष प्रतिवेदन। गरीबी और पैसा कर अभाव मानुष के कैसा निर्दयी बनाई देवेला। इकर एक तो खौफनाक उदाहरण ढेकियाजुली कर सापाई चा बागान में देखे के लिए मिला थे। मात्र 200 टका लागिन एक तो साइकिल बंधक रखे के लेके बाप और बेटा माझे जोरदार झगड़ा हुएला। झगड़ा चलत बेरा राग में तिल मिलाई के बेटा अलक्सुस गुड़िया अपन जन्मदाता बाप के बेरहमी से लात मार के जान ले लेवेला। पल भर के राग में होवल ई भयंकर कांड के बाद जखन बेटा के अपन भूल कर एहसास होवेला, हत्याकारी बेटा अलक्सुस गुड़िया सीधा राक्षसमारी पुलिस चौकी में जाई के अपने ही आत्मसमर्पण करेला। पुलिस पूरा घटना कर जांच चालू कर दे है। मात्र 200 टका कर लगिन अपन बाप के लात मार के जान से मार देवल ई घटना वर्तमान पूरा इलाका में सनसनी और शौक के माहौल बनाई दे है। अलेक्सिस गुड़िया हाँ साइकिल बंधक दे रही तो हाँ सड़क नहीं पा रही ब्रिज में সাইকেল কি হয়েছিল বন্ধক দিয়েছিল কত দিছিলে তাতে কোনে দিছিলে তুমি দিছিলে দেউতা কিয় মাৰিলা খং উঠি গ'ল আৰু খং উঠিলে কাৰণ মাৰি দিলে দেউতা হয় কি নাম দেউতাৰ কাঞ্চন গুড়িয়া চাঞ্চন গুৰিয়া কি কিহৰ কাৰণে মাৰিলে দেউতা চাইকেলৰ কাৰণে চাইকেল বন্ধক কোনে দিছিলে কাক দিছিলে ফালে বিপুল নাম এৰুৱাব পৰা নাছিলে কিমান টকা দিছিলে বন্ধক 200 টকা বাগানত কাম নাযাও কাইলৈ গৈছিলো কি দি মাৰিলা মদ খাইছিলি নি মই খাইছিলো অলপ কি দি মাৰিলা কিবা ৰাখা আছে কি আছে ৰড ৰড দি মাৰিলা ৰড ইমান লগত দেউতাৰ ভুলটো কি আছিল দেউতাক মাৰিলা এই যেন মোৰ কিবা খং উঠি গ'ল মাৰি দিলো ইমানে কোৱা খং উঠি গ'ল স্যার চাওক আপোনালোকক এটা কথা জনাই আছো আমাৰ গাঁৱত এটা কমিটি বনোৱা হৈছে কমিটিৰ যিমান ল'ৰা আছে সবেই মিলি গাঁৱৰ যিমান মানে চুলাই মদ চাৰাপ যি বিক্ৰী হৈ আছিলে কমিটি বনাই আমাৰ গাঁৱৰ সব গাঁৱত বিচাৰিলেও নাপাব মদ পানী মদ চাৰাপ চুলাই মদ একো নাপায় বাহিৰৰ পৰা সেৱন কৰিছে বাহিৰৰ পৰা খাব পাৰিছে নেকি এইটো ক'ব নোৱাৰো কিন্তু গাঁৱত তেনেকুৱা এক গিলাচো নাপায় সৰু পোৱালি হওক বা ডাঙৰ বুঢ়া মানুহ হওক মানে যোনে যি খায় গাঞ্জা পালেও আমি মানে মাপ নিদিওঁ গাঁৱৰ চাৰিআলিছে তাতে ৰখাই পুৰা গাঁৱৰ মানুহক মাতি অলপ সাজা দিওঁ আমি মানে কিন্তু গাঁৱত একো নাপায় আৰু মদ চাৰাপ একো নাই